넓은 크기의 가성비 좋은 집을 찾으시는 분께 추천드립니다. 4천만 원 가까이 특가 할인 중인 신축빌라인데요. 숲세권 막힘없는 전망이 장점이며 경기 광주 목현동에서 제일 저렴하고 넓은 집이라고 생각합니다. 오늘은 넓고 쾌적한 공간을 찾고 계신 분들께 적극 추천하는 신축 빌라를 소개해드릴게요. 바로 경기도 광주 목현동에서 가장 가성비 좋은 넓은 신축 빌라입니다. 현재 전세대 특가 할인 분양 중인데요. 무려 4천만 원 가까이 할인된 가격으로 다양한 타입의 세대를 선택할 수 있습니다. 오늘 소개해드릴 세대는 분양가 2억 5,500만 원으로 할인된 기준층 넓은 구조의 신축 빌라입니다. 총 2개 동 16세대로 구성되어 있으며 전용 면적 20평, 실사용 면적 30평으로 공간이 정말 넉넉합니다. 특히 시스템 에어컨 4대가 기본 옵션으로 설치되어 있어 사계절 내내 쾌적한 생활이 가능하고 거실과 방이 넓어 더욱 편안한 공간 활용이 가능합니다. 안방 크기의 넓은 방이 2개나 있어 가족 구성원에 따라 다양한 활용이 가능한 점도 큰 장점입니다. 또한 숲세권 전망과 함께 거실 기준 남서양 배치로 채광과 통풍이 뛰어난 구조를 자랑합니다. 입지도 정말 좋은데요. 성남과 초인접해 자차 5분이면 이동할 수 있고 모란역과 위례신도시까지도 각각 15분이면 도착할 수 있습니다. 다양한 고속도로 접근성이 뛰어나 이동이 편리하며 전액대출과 채무 통합까지 가능한 여유자금 대출도 지원되어 부담 없이 내 집 마련이 가능합니다. 이처럼 넓고 가성비 좋은 신축 빌라. 지금부터 더 자세히 살펴볼까요?